낮이라는 환경에 적응하지 못하고 있었던 코우라는 중학생 남자가 있습니다. 코우는 모든 것이 조용해진 밤이라는 환경의 환상과 설렘을 가지고 있었고, 오늘은 밤이라는 세계의 첫걸음을 나가보려고 하는데 그는 우연히 어떤 소녀와 만나게 되었고, 좋은 것을 알려주겠다는 누나의 말에 무심코 그녀의 집까지 따라가게 되었죠. エッチなお店ではないみたいだな。じゃ、横になって。 와 씨. じゃあ寝よっか。エッチなことする気か。エッチじゃないよ。男女が同じ布団で寝るだけ。十分だよ。すいません、僕帰ります。怖いのでさよならと。そうはいかないぞ。ああ、よかった。ちゃんと寝てくれて。もう我慢できない。それじゃあいただきます。血だ。俺の血。 청년 막 터졌누. 사실 핑뚜기는 흡혈귀였었고 맛있는 냄새에 이끌려 그를 데려온 것이었으며 조금이지만 그를 자신의 권속으로 만들어버릴까라는 마음을 가지게 된 것이었는데요. 코우는 색드립이 조금 과하지만 자신을 밤의 세계로 이끌어준 그녀와 함께하고 싶었고 그녀의 권속이 되겠다 자처했으며 처음으로 피를 빨리고 1년 이내에 흡혈귀를 사랑해야 하는 조건을 채우기 위해 이날부로 매일 밤 그녀를 찾아다니며 방황하기 시작합니다. 第1回ヤモリくんの恋路を応援しようの会。 코우는 핑뚜기와 첫 키스 이후로 아무런 발전이 없었고 그녀의 친구들인 다른 흡혈귀 누나들에게 상담을 하고 있었는데 聞いたよ。ちゃんとヤモリくんを眷属にするって決めたんだよね。そうなるともう決まりだ。ヤモリくんを落とすためのアドバイス欲しいんだよね。 코우는 첫사랑조차 아직이었기 때문에 사랑이란 감정에 대해 잘 모르고 있었고 그저 코우의 이야기를 안주거리로 삼고 싶었던 꼴통 누나들은 그냥 귀여우면 귀엽다고 한마디를 던지는 것부터 시작해보라는 정도의 조언밖에 해줄 수 없었습니다. どう？見た感じ自分でも新鮮だと思わない？なんか落ち着かねえ。足がスースーする。女装した男子のセリフだよねそれ。つまりどうすればコウ君は私のこと。七草さん超かわいい。ベロチューしたい。は？していい？なんで？僕の中の男がざわざわする。真顔で言うなよ、気色悪いな。ある程度見た目が好みで毎日一緒にいたらそういう風にならない方が不自然じゃない？あれ？コウ君にとって私は性的に見れないってこと？何これ。ほんとごめん、飲ませすぎた。かわいいよ。いつも 코우가 핑뚜기로 조지지 않았던 것은 그는 아직 너무 어리고 미숙했던 탓이었고 마음이 멈춰선 것이 아니라 그녀가 불안할 정도로 너무 느린 것일 뿐이었네요. 그리고 이미 그에게 먼저 빠져버렸던 핑뚜기는 그가 자신과 하루라도 빠르게 같은 마음이 되어주길 바라며 오늘은 코우를 데리고 도시로 나왔는데 見たまえ、我々の研究対象だ。研究。こうして見ると青春に年齢は関係ないと思い知るね。ところでさ、ん？ナンパしてる人ってさ、それ恋愛からは遠くない？しかもちょっと不純というか。おい、ナンパ男が全員即ホテル行きたい奴らだというのか。ひどいな、ナンパ師差別だぞ。 그거 맞을 건데 そうじゃない人っているの？いるだろ 없어. う。しかしコウ君、考えてみたまえ。即ホテルのナンパに成功したとする。肉体関係、ここに恋愛感情は一切絡まない。では肉体関係から始まった2人はそれから頻繁に会うようになり、いつしかちゃんと付き合いたいと思うようになり、それが成就したとする。これは不純か？コウ君、これはな、そっくりそのまま私たちのことだよ。 목적을 가지고 연애를 하고 있다는 점에서는 그들은 정말로 사냥에 성공한 헌팅남과 다를 바 없었고 핑뚜기는 자신들이 하는 짓에 대해 그의 거부감을 없애주기 위해 자신들이 마구 해두고 있는 행위는 나쁜 것이 아니라는 것을 이로써 설명해줄 수 있었으며 선색 후사를 받아들인 코우는 자신들의 발전을 가로막는 무언가가 뚫린 기분이 들게 되었죠. ステイ？いいよ。 あ
達と喧嘩しちゃったの？まあそうっすね。ふーん。原因は何なの？自分が危険なことしてるの分かってて、どうすればそれが解決するのかも分かってるのに、そうしないことに俺がカッときて。殴っちゃったの？まひるくんはさ、その子のこと嫌いになった？嫌いとかにはなれないや。じゃあさ、大丈夫だよ。ほこれから仲直りしに行こう。幼なじみが吸血鬼に襲われてトラウマレベルの経験した後だってのに、その後女とイチャついてたんだなーって。私ね、こうもああなっちゃったら嫌だなって思った。だから最初に私の血吸わせてあげるね。俺のこと好きになるなよ。うわ、きっしょ。一個だけ確認したい。友達であることは変わらないんだよな。お前が何になっても。まあ別にまだ全面的に認めたわけじゃないけどさ。でも考えたら簡単なことだよな。こうの腹が減ったら俺のを飲ませりゃいいだけだろ。なんだよ。いやだってちょうど同じ話してたからさ。なんかずるいな。ずるいしエロいな。エロ？仲直りできた？キクさん、何してんすか。どうも、はじめまして。まひるくんから時々聞いてるわ。星見キクです。よろしく。ヤモリこうです。どうなってんだまひるくん。ねえ、一つ聞きたいんだけど、どうして君から吸血鬼の匂いがするの？星見キクさん、あなたは吸血鬼ですよね。質問してるのはこっちよ。まひるくんは知ってるんですか？俺は自分の意志で吸血鬼になりたくて吸血鬼と行動を共にしている。코우는 자신의 친구가 나쁜 흡혈귀의 장난질에 놀아나는 것은 아닌지 걱정하고 있었지만 그녀는 그가 생각한 것만큼 나쁜 년은 아니었고 그저 말할 타이밍을 놓쳤을 뿐이었습니다. 코우는 친구가 좋아하는 여자가 흡혈귀란 사실에 더 크게 상처받지 않도록 그녀에게 한시라도 빠르게 자신이 흡혈귀라는 것을 말하라고 했지만 まひるくん、私実は吸血鬼です。君がヤモリくんたちと学校で見たっていう怖いおじさんと同じよ。がっかりした？ 그것은 그들의 방식과 속도가 아니었죠. 僕は何をしたんだ。まひるくんに傷ついてほしくなくて。キクさんは本当にただまひるくんと仲良くしてただけで、それって俺とナズナちゃんと一緒で、結局人の恋路を邪魔しただけじゃん。キクさん。 하지만 코우는 사랑이란 것은 그렇게 간단하고 쉽게 끝나는 것이 아니라는 것을 그들을 통해 배웠고 자신도 언젠가 그들처럼 뜨거운 사랑을 하고 싶다는 생각이 가득해지게 되었죠. 요. アキラ。揃いも揃って吸血鬼。なんで？キモいんだけど。そう言われても。じゃあ何？あんたら二人揃って吸血鬼になるってわけ？わからない。まひるくん、呼び出して悪かったな。全然。いきなりであれなんだけど、どうやったら俺吸血鬼になれるかな。コウはいつもどうやって血を吸ってもらってるんだ。どうって조금 꼼지락거리다 보면 알아서 빨고 있던 코우는 친구의 물음에 답을 해주고 싶었기 때문에 이미 흡혈귀의 권속이 되어버린 녀석과 친했던 흡혈귀를 불러내게 되는데 キクちゃんは本当に何を考えてるのかわからないんだ。実は眷属は一人いれば満足って吸血鬼は少なくないんだ。緑ちゃんは一人、ニコちゃんは5人いたかな。カブラさんは7人で、キクちゃんは50人はいたはず。正直言ってヤモリ君のお友達にこれを聞かせるべきか僕にはわからない。あえて言うなら彼との今後をちゃんと考えてるのかも。あれ
あっくんさん、そういえばメガネ。んああ、そっか。そうだね。伊達だよ、伊達メガネ。おお。吸血鬼になって視力は良くなったけどさ、長年メガネだったからないと落ち着かなくてね。いやー、わかるわかるなー。たまにはコンタクトにっつってさ、出かけたりしてもつい何もない鼻の頭をこうクイッとしちゃったりしてね。こなんか落ち着かないんだよね。う。待て。会いたかったよ、あっくん。そして嘘つきのヤモリくん。 이곳에 나타난 녀석은 흡혈귀를 죽이는 탐정이란 존재였고 흡혈귀가 되어버린 조경을 찔러대기 시작했습니다. 君を眷属にした吸血鬼は誰だ？答えろ。探偵さん、さすがに吸血鬼3人相手は分が悪いんじゃない？あっくんのメガネ外してあげて。多分少しは楽になるから。分かった。吸血鬼は人間だった時の私物が弱点になりうる。それへの思い入れが強いほど高い効果を持つ。私を殺さなくていいのか？僕らは人を殺す趣味なんてないよ。あなたと違ってね。次やったら殺すかんな。情けないが負けを認めるしかないようだな。七草ナズナは元気か？それと関真昼くん、君には聞きたいことがある。星見聞くわ。いや、今はいいか。星見聞く。あいつは私が殺す。 탐정은 흡혈귀의 약점을 찾아내기 위해 그녀들의 과거를 파헤치고 있었는데 흡혈귀들은 살아가면서 자신들이 인간이었을 적의 기억은 조금씩 잊어가고 있었고 핑뚜기는 인간이었을 적의 모든 기억을 잃어버린 느낌이었습니다. 그래서 코우는 그녀가 쉽게 당하지 않도록 하기 위해 그녀의 과거를 알아보자 했고 조금은 알고 싶지 않은 것에도 손을 대야만 했었죠. ナズナちゃんも誰かを好きに。やっぱりやめてやめて、マジでやめて。覚えてないっつうか、記憶が全くないっつうか。まあでも私が吸血鬼である以上そうなんだろう。ナズナちゃんは好きになった人のことも覚えてないんだ。あ、どうした？探そう。ん？ナズナちゃんの記憶を。確認だ。我々の弱点となる人間時代の私物を見つけ、破壊なり焼却なりする。その際は必ず誰かと行動を共にし、一人ではやらないこと。ウィス。ナズナちゃん本当に何にも覚えてないの？だってゴーくん考えてみーよ。ん50年前のことを思い出せる？いや俺14だし。そもそもナズナちゃんって何年生きてんの？ていうかナズナちゃんっていくつ？もしかして100歳超えとか？30から40前後くらいだと思う。가능. すごくリアルな数字ですね。だから嫌だったんじゃ。100歳とか200歳だったら逆にかっこよかったのに。普通のおばさん。 쌉 가능. 一番古い記憶ってどんななの？この部屋、布団で目が覚めた。 먹튀당했네. 그리고 그녀의 오래된 물건들을 찾아보던 중 코우는 마침 30년 전 그녀의 병원 진찰 카드를 찾게 되었죠. 財布？ん？コウ君。私、病気なのかな？うわー、雰囲気あるな。カブラ？何してるのよ、こんなところで。この病院で働いてるってことですか？こんなん見つけたんだけどさ、なんか知ってる？これ。知らないわ、名前も書いてないし。あなたのじゃないんじゃないかしら。そっか。他人の診察券を持ってるなんてあります？何か意味があると思うんですけど。そんなの血を吸うために連れ込んだ人間の財布から落ちたとかいくらでもあるじゃない。いけすかねえやつ。何を隠してるんですか？
偶然なわけないでしょ。30年以上前の診察券が財布から落ちる。その病院に吸血鬼が勤めてる。何か知ってるなら教えてほしい。それが無理なら病院内を調べることを許してくれるだけでいい。条件があるわ。条件ってこれ？病院内をうろつくならそれ着てて。あとうるさくしないでね。あれ、知ってることを教えてくれるって話じゃ。ヤモリ君が言ったんでしょ。病院内を調べることを許してほしいって。それと3階の突き当たり307号室、今は使ってないのよ。立ち入り禁止は守ってね。ちなみに患者の間ではその部屋の前で幽霊を見たって話もあるらしいわ。 그래? 그럼 가야겠네. カブラさんは何か隠してると思う。でも絶対に隠し通すっていう意志は感じない。自分で気づけってことじゃないかな。뭐 아무튼 그들은 저 방은 조금 나중에 조사하기로 하면서 다른 곳부터 어슬렁거리기 시작하는데 私正直カブラの条件ってさ、コウ君の血吸わせてとかだと思ったよ。あいつ人の眷属候補寝取るのが好きだからコウ君も狙ってるもん。現実は一途な恋愛がいいってこと？ごめんって。幽霊噂と。おお、本当に出た。使われてない部屋の前で立ちすくむナース姿の女。スーッと壁を抜けるように中に消えていった。怖は？お化けマジじゃん。おるよ。いやいやいや、こんなのカブラさんに決まってんじゃん。この部屋にナズナちゃんに関する何かがあるんだ。どうにかしてここに入る。カブラにバレないように入る方法なら簡単だとは思うけど。入っちゃダメって言われたんだから、ちゃんと許可をもらおう。こいつ変なとこ真面目だな。あいつは昔からこうなんだよ。嫌がらせが好きな女で。昔から？え？それってどれくらい昔のことなの？ごめん、とっさに出ただけで。ヤモリ君だったかしら。ナズナと仲良くしてくれてるんですってね。ナズナちゃんを心配していたのか。でもそれは吸血鬼という種として、本田カブラという個人として。ごめんナズナちゃん、トイレ行きたくなったんだけど。捕まえた。俺に何か用でしょうか、カブラさん。私、人のものが欲しくなっちゃうのよ。私のものにしてあげるわ。俺はナズナちゃんの眷属になる。そう。 같은 시각 핑두기는 혼자서라면 출입금지된 그 방에 몰래 들어갈 수 있다는 생각에 슬쩍 들어가 보기로 하는데 埃っぽいだけで普通の病室じゃないか。やっぱお化けが出るから。カブラさん、突拍子もないことを言うんですけど、ナズナちゃんってカブラさんの眷属なんですか？全然違うわよ。あれ？ヤモリ君、だいぶかっこいい感じで言ってたけど全然違うわよ。ナズナが私を好きになったなんて断じてありえねえな。おいカブラ、何これ？この写真は何だ？どう見ても私とカブラだ。私がナースであんたが患者。つまりな、コウ君、惜しかったんだよ。逆なんだ。カブラは私の眷属だったんだ。全然違うわよ。あれ？前提として吸血鬼は血を吸えば相手の感情や考えていることがなんとなくわかる。ナズナ。何これ？輸血パック？ではないわ。そのパックに入ってるのは私の血。
私は吸血鬼になる前に血を残しておいた。忘れないように。私の血を飲みなさい、ナズナ。 그리고 카브라의 피를 마신 핑뚜기는 그녀의 기억을 조금 엿볼 수 있었는데 약 30년 전에 그녀는 병약한 몸 때문에 이 병원에 장기간 입원하고 있었고 사랑은커녕 동성 친구도 제대로 만들지 못하고 있었기 때문에 매일 고독과 싸우며 죽지 못해 살아가고 있었습니다. 調子はどうってあれまた鼻血じゃん。 하지만 그녀의 앞에 나타난 것은 핑뚜기 모습과 똑같이 생긴 하루라는 간호사였고 자신을 지극정성으로 돌봐주는 그녀의 모습에 조금씩 적게 되었으며 하루 또한 카브라가 자신에게 젖어있다는 것을 눈치채고 그녀의 건강을 되찾아주기 위해 흡혈을 하게 되었죠. カブラちゃん、もう一件だけ。そんなこと言って何件入ったんですか。お姉さんたちまだ飲み足りない感じ？おごるからさ俺らと飲みません？ 카프라는 그녀와 좋은 친구가 될 수 있었지만 남자들에겐 흥미를 느끼지 못하고 있었고 자신의 일상에 항상 참견하며 친구가 되어준 하루만이 그녀를 만족시키고 있었습니다. 하지만 어느 날 あ、私ウーロン茶ね。ビールじゃないんですか？ちょっと体に気を使おうと思ってね。私さ、結婚しようと思うんだよね。相手は吸血鬼なんですよ、ね。ビールおかわり。いや、人間。あと、もうお腹に子供いるし。いやー、まさかできるとは思わなかったよね。 설정상 흡혈귀는 인간의 아이를 가질 수 없는 것이었지만 얼마나 해댔으면 그날 이후로 하루는 자신의 아이를 부탁한다는 말과 함께 카브라의 앞에서 모습을 감추게 되었는데 사실 하루는 인간이 되길 희망하고 있었던 흡혈귀였기 때문에 인간의 아이를 낳은 것이었고 핑뚜기를 낳은 다음 죽은 것이었습니다. 카브라는 자신이 가장 소중한 것을 가져가버린 그 남자가 미웠고 더 이상 하루를 만날 수 없다는 것에 슬픔으로 가득했지만 그녀가 남긴 그녀와 똑같이 생긴 아이를 보며 슬픔은 기쁨으로 바뀌게 되었고 자신이 이 아이의 어머니가 되어주기로 했죠. 私はハルさんに頼まれてあなたの面倒を見てきた。あなたは生まれついての吸血鬼よ。 핑뚜이가 다른 흡혈귀와 다르게 인간일 적의 기억이 조금도 남아있지 않았던 것은 태어날 때부터 흡혈귀였던 것이 이유였고 카브라가 코어를 자신의 권속으로 만들려고 했었던 것도 과거의 하루처럼 그녀가 사라지지 않을까 하는 어머니 걱정 때문이었으며 핑뚜기에게 간호복을 입힌 것도 자신이 사랑했던 사람의 모습을 다시 보고 싶었기 때문이었습니다. 이 모든 사실을 알게 된 코어는 자신이 사랑할 여자가 세핑이라는 것에 큰 안도감 もういいでしょ。ここには来ないで。でもまだ。ナズナの顔見てると嫌なことを思い出してイライラするのよ。よかったね。人間だったことがないなら弱点もないってことだもんね。探偵さんに殺される心配はしなくていいってことだ。カブラを見てると変な気持ちになるんだ。イラつくっていうかざわざわして落ち着かない。カブラもそうだったんだな。ねえハルさん、私ちゃんと約束守れた？うまくできたのかな？カブラさん、嘘ついてませんか？どういう意味？ナズナちゃんを見てるとイライラするとか、ナズナちゃんがどんな人間と仲良くしてるのか心配してるようにも安心してるようにも見えました。いいわ、今はヤモリ君の言う通りってことにしといてあげる。ナズナと仲良くね。ごめん、お待たせ。バカだなコウ君は。え？カブラは嘘ついてないよ。イライラはありゃ本心だ。察したれよ。自分が惚れた相手が男と子供作ってその世話を頼まれて、しかも顔はそっくりときた。でも一つ分かったことがある。ハルさん、どうして私を置いていったの？まずいわね。たまに顔出してやるか。コウ君さ、私が生まれつき吸血鬼なのがそんなに嬉しかったのか？なあ、カブラもそう思うっしょ？何普通に不法侵入してるのよ。私もう来るなって言わなかった？まあまあ、ええじゃないの。どうせ一人で寂しいんだろ。それに今日は別件で。待ちなさい。先に条件があるわ。いいわよ、話しても。別にいいけどさ、これ何の意味が。そういえば私がカブラをなんとなく苦手に思ってたのって
時々私を見る目が妙に情熱的でキモいなと感じていたからだ。ナズナ、もっと近くで話した方がいいわよね。あ、どうせなら私の膝に座る。その方がよく聞こえるでしょうし。 핑뚜기는 지금 밖에서 탐정이란 새끼가 흡혈귀로 조지고 다닌다는 이야기와 인간 녀석의 추억이 담긴 물건이 아직 남아있다면 약점이 될 수 있으니 없애라는 말을 해주었죠. でもやっぱり捨てなきゃダメね。おかげで決心できた。教えてくれて感謝するわ。その人はどうして吸血鬼を殺すのかしら。吸血鬼は悪だと。人間を不幸にする存在だって。ひどいこと言うわね。一応名前聞いといてもいい？ですね。ウグイス・アンコって言ってました。ウグイス。おや、なんもない。一足遅かったか。あと残りは。探偵がカブラの病院に？多分ね。この前2人が来てくれなかったら私は私物を全て残したままだった。探偵さんに殺されてたかもね。 그들은 탐정년이 점점 흡혈귀를 조여오고 있다는 것을 실감했고 다른 흡혈귀들도 당하지 않도록 도와주며 핑뚜기의 자아찾기를 시작하게 되었죠. 学校？ナズナちゃんって学生だったの？いや、どうだろう。本当はここに来てたことがあるんだ。10年くらい前だったと思う。ナズナちゃんって10年前のこともちゃんと覚えてないの？なんだその顔は。 갑자기 계열밖에 훅 들어오네. 安心しろ。10年前くらい覚えてるよ。ただちょっと楽しくはない思い出があるから。で、これがこっちに代入されるから。授業してるよ、ナズナちゃん。こうくん、こうくん。ん？気づいてる？え？何が？いや、あれさ。人生は短い。限られた時間をどう有意義に使えるか。君たちが選択した道は間違ってなかったと将来思える人生を歩んで。なんでお前らがここにいるんだよ。自分探し。っていうかニコさんって先生だったんですか？生まれつきの吸血鬼。人と吸血鬼の子供。マジ大マジ。 그리고 갈등이는 핑뚜기가 이곳에 온 것은 조금 지뢰를 밟았다고 생각하고 있었는데 なあナズナ。覚えてるか？メジロちゃんのこと。 그것은 핑뚜기에게 지뢰가 되는 것이 아닌 코우에게 지뢰였었습니다. 文芸部。日記。好きだったんじゃないか？お前のこと。初めての眷属候補だったんだろ？遅いぞヤモリくん。ナズナちゃんは？君を迎えに行った。それは読んだのか？このメジロさんって誰なんですか？ナズナにとって初めての人間の友達が文芸部の部室にいた。本当なら一生話すつもりなかったからね。だからま、ちゃんと全部話すよ。さて、目白京子の両親はこの家で死んだ。目白の目の前で。目白の家族を壊したのは吸血鬼だ。おはよう、先輩。やあ、こんばんは七草。 그리고 핑뚜기는 과거에 메지루란 여자와 있었던 이야기를 시작하게 되는데 しちゃうからね。おっと、起きちゃったかね。なんで？可愛い子が無防備に寝てるのが悪いよね。何こいつ、頭おかしい。何？普段からこんなことしてんの？いや、こんな真似生まれて初めてだよ。
그녀들의 첫 만남은 조금 난폭했지만 죽이 잘 맞았던 그들은 금세 친구가 될 수 있었고 사이가 가까워진 만큼 서로가 가지고 있는 어두운 부분도 더 잘 알게 되었죠. 付き合ってくれないか。悪いが私はそういう気持ちはないし、私ぐらいならいけると思ったか。ネクラっぽいから簡単に落とせるとか、失敗しても言いふらされたりしなさそうとか。 메지로는 명백히 남자를 경계하고 있었고 그 이유는 흡혈귀에 홀려서 바람이 나버린 아버지에게 있었다고 합니다. 그리고 그들은 아버지가 바람을 피우고 있었다는 증거를 찾기 위해 아버지의 방을 수색했다고 하는데 이 이야기로 코우는 핑뚜기 또한 누군가와 얽히며 누군가의 삶에 큰 흔적을 남기는 자신과 마찬가지 인간적인 존재라는 것을 알게 되었고 그것으로 자신 안에 있었던 단순한 흡혈귀에 대한 호기심이 공감과 애정으로 바뀌며 애니는 분기점을 맞이하게 됩니다. 그리고 코우는 탐정이라는 존재 또한 메지로처럼 흡혈귀 때문에 가정이 파괴되었을 것이라고 추측하면서 대응 방식에 따라 자신이 메지로와 탐정 두 쪽 모두 해당할 수 있다는 것을 알게 되었고 흡혈귀를 사랑하게 된 인간은 파멸적인 결과를 맞이할 수도 있다는 것에 핑뚜기와의 관계는 단순한 밤에 대한 동경이 아니라 인생 전체를 바꿀 만큼 무거운 선택임을 깨닫게 됩니다. 그렇게 그들이 청춘놀이를 하고 있는 사이도 탐정은 그들의 숨통을 끊기 위해 다가오고 있었고 코우는 자신의 여친이 완전한 새삥은 아니지만 인연에게 잘못 물리면 인생이 존나 하드코어. 과연 코우는 그녀의 모든 것을 받아들이며 자신이 처음에 결심했던 흡혈귀라는 존재가 될 수 있을까요? 지금까지 철야의 노래였습니다. 시청해주셔서 감사합니다.